ในขนมสุบันคือบอดบอกลูกคู่นี้สลื่นยมยมบอกสายหลังวิ่งโดยสายได้สลั่งครั้งปีมาให้กบเมียนเจตนาบอกสายไปจะเรียนในองค์การมวยมาให้องค์การนุ่มเมียนครูมาปีบอลตีมากดมาตามกับน็อตเปียบอกเลยบอกสกัดยมชีวิตมากยมโดยเชียร์บ้านประสาล้างนาเปียเด็กยมก็ลองจบเปียนในเอเมซิงเกอร์แคนเบอร์เดียบ้านอุปถัมภ์ทอมเลยเอเคสเวนดียูทีเคียชี้จำเริญในสำรองโลกเนี่ยสหกาอุปถัมภ์เลยห้างลุสมินเปียรายุทธรายุทธน้อมมันเลยผิดต้นสมัยสมสวากรมวัตเมนดาราจำเรียงบัดดวงวิริยะสัตว์วิสุขสบายสัตว์สุขสบายแต่ทำไมนะแดงไปก่อนจ้ะไปสัตว์ด้วยจุดประมาณชนะมันเนี่ยตั้งปีสัตว์มันตอนโจฟรีดิคอร์ดบาดบองบาดเมื่อตั้งปีในเลกเกรบูนเกรบูนในปฏิกรรมมหาห้องกันมหาห้องบาดตั้งปีนั่งมาโหดดอนแล้วโดยชีเฉินชนะไม่แต่สัตว์นั่นแต่ได้อัดจ้ะออกคนบองให้ได้ทราบสภาพมันจะสัตว์อัดพองยมทองมาได้บองก็ล้อมันสัตว์ใหญ่ติดเลยอะไรยมก็ล้อหกหกใบหกใบบาดในปีที่หกแยมละโมบาดก็ประมาณมาหมายจัดปีสร้างซาบันเนี่ยปัดเมียนนี่อัดตอนกึดได้บ่อัดตอนชื่อได้สงห้ามลงแล้วไปสงสารอัดตอนกึดกูบ่โอเคอ๋อคนนักเนี่ยสกอยยังจะมาช่วยนางดวงวิสาสัตว์ดาราจำเรียงในขนมตะกำเพลย์รีคอร์ดบางประการเดียวสมัยฮังเมียบาดบอดจำเรียงเชื้อชาสมัยสัตว์โจในขนมเพลย์รีคอร์ดสมัยนี้ปนหุ่นไอ้นึงประหารชีพประมาณบอดสัตว์สำหรับขยมขยมในประการฮังเมียแม่นปันไตขยมบานนิปนจำเรียงเอาตรมพ้นโดยเชี่ยออริจินอลตำบานไตប្រាំ6បាត់ទេបាទក្រោយពីនឹងយើងជិងបាត់របស់ក្រុមហ៊ុនខ្លះបាទបាទយើងជិងបាត់របស់ក្រុមហ៊ុនខ្លះហើយក្រោយពីនឹងខ្ញុំឆ្លៀតនិពន្ធបាត់ភ្លេងជាច្រើននៅក្នុង YouTube របស់ខ្លួនឯងឆ្លៀតបដាបដាអូច្រើនទៀតបាទសម្រាប់ការធ្វើអញ្ចឹងគឺយើងអត់មានការប៉ះពាល់ជាមួយនឹងក្រុមហ៊ុនទេដោយសារតែយើងអត់បានទទួល sponsor ការងារអីទេយើងផុសតែដើម្បីបៀលខ្លួនឯងហើយយើងមករយៈបន្ទាប់មកយើងនឹងឲ្យចម្រៀងទៅក្រុមហ៊ុនវិញបាទបាទសម្រាប់បទចម្រៀងដែលសិតនិពន្ធហើយច្រៀងខ្លួនឯងសិតគិតថាបទណាដែលសិតស្រឡាញ់ហើយធ្វើឲ្យបងប្អូនស្គាល់សិតបាត់ចាននិយាយបាទចម្រៀងដែលខ្ញុំនិពន្ធបើសិនជាបទ cover វិញគឺបទនិវីជីវិតហើយនិងបទស្ទឹងសែនបាទបាទហើយបទ cover ចុងក្រោយនេះគឺបទស្នេហ៍ក្នុងសុបិនបាទបទនិវីជីវិតជាសំនៀងរបស់លោកកាសិនស៊ីសមុទ្របាទហើយស្ទឹងសែនជាសំនៀងដើមរបស់អ្នកស្រីសូសាវឿនស្នេហ៍ក្នុងសុបិនគឺបទរបស់លោកគូនីសលឿនខ្ញុំយកមកបកស្រាយឡើងវិញដោយសារតែស្រឡាញ់ខ្លាំងពេកបាទហើយក៏គ្មានចេតនាបកស្រាយដើម្បីអ្វីមួយដែរបាទគឺដោយសារតែខ្លួនឯងស្រឡាញ់ពេញចិត្តហើយចំណាយឲ្យបទដែលខ្ញុំបាននិពន្ធវិញបទដែលខ្ញុំស្រឡាញ់គឺបទប្រយោគស្នេហ៍ជាងជាតិការស្មៅបាទបាទអញ្ចឹងសិតមានអ្វីជាសារផ្ដាំផ្ញើទៅដល់មិត្តយុវវ័យដែលគាត់មានដងខាងផ្នែកសិល្បៈប៉ុន្តែគាត់មិនមានឱកាសនៅក្នុងការប្រឡូកនៅក្នុងកម្មវិធីផ្សេងៗបាទរបស់សន្តិភាពនៅក្នុងស្រុកបាទខ្ញុំគ្មានអ្វីក្រៅពីឲ្យពួកគាត់ជាយាមបាទបាទបើសិនជាគាត់អត់មានឱកាសប៉ុន្តែមិនមែនមានន័យថាគាត់មិនមានឱកាសរហូតទេពេលខ្លះគាត់អាចរកផ្លូវផ្សេងទីឲ្យដូចជាការផលិតបទចម្រៀងក្នុងការផុស YouTube ព្រោះសម័យឥឡូវប្រព័ន្ធផ្សព្វផ្សាយវាទូលំទូលាយបាទអញ្ចឹងទៅយើងអាចរកអ្នកគ្រូរកគ្រូភ្លេងក៏បានឬក៏យើងរៀនវឹកហាត់រៀនខ្លួនឯងដើម្បីយល់ដឹងពីការងារស្ទីឌីយោយល់ដឹងពីតន្ត្រីក្នុងការសរសេរភ្លេងនិងការសរសេរទំនុកច្រៀងនិយាយទៅនិពន្ធបទភ្លេងទាំងមូលតែម្ដងយើងអាចយកពេលទៅរៀនសូត្រហើយយើងអាចជាឱកាសនេះយើងអាចផុសចម្រៀងបដាបដាតម្រងដែលយើងមានឱកាសបាទបាទចំនួនមួយទៀតចង់នឹងថាតើសិតបាទចេះនៅក្នុងការនិពន្ធបទភ្លេងឬពាក់ព័ន្ធទៅនឹងឧបករណ៍ភ្លេងនេះសិតបានទៅហាត់រៀននៅកន្លែងណាដែរទៅបាទតាមពិតទៅស្ទីឌីយោតន្ត្រីខ្ញុំធ្លាប់ទៅរៀននៅអង្គការមួយបាទហើយអង្គការនោះមានគ្រូមកពីបរទេសបាទគាត់មកតាមកំណត់ពេលបរិយាបរបស់គាត់ដូចជា3ឆ្នាំគាត់ត្រឡប់ទៅវិញអញ្ចឹងណាបាទអញ្ចឹងខ្ញុំតែចេះតែសិក្សាពីគ្រូបរទេសមកខ្លះហើយស្វែងយល់ខ្លួនឯងខ្លះនិងសួរបងបងខ្លះហើយនិងសិក្សាខ្លួនឯងបន្ថែមតាម YouTube អីអញ្ចឹងទៅខ្ញុំក៏អាចផលិតចម្រៀងបានដោយសារតែខ្ញុំយល់ដឹងពីតន្ត្រីស្រាប់បាទអញ្ចឹងប្រមាណឆ្នាំតម្រងដែលសិតទទួលបានភាពជោគជ័យនៅក្នុងពេលបច្ចុប្បន្នតាំងពីឈានជើងចូលវិស័យសិល្បៈរហូតដល់2020នេះបាទសម្រាប់ខ្ញុំជីវិតរបស់ខ្ញុំដូចជាបានប្រសាឡើងនៅពេលដែលខ្ញុំប្រឡងជាប់ពានតែ Emerson Singer Cambodia បាទបាទពីនឹងក្នុងឆ្នាំ2016 2016
บาทบาทโอเคอ๋อคนชราสำหรับวันที่เป็นพิเศษให้พิการที่ก็มีชีพแล้วเฉพาะจูนที่เราพิเศษพร้อมนายพิเศษไอ้บ้านเบอร์บ้านบ้านนี่ชงอ๋อเราไว้นี่คือชีพประพันธ์เอ็กเคสเวนบยูคีเทียที่ดีบาทนี่คือชีพประเภทมันบอกจุดกันสำหรับไว้บาทเลิกไหมนี่คือชีพประเภทชีพมาได้ช็อตเอ็กเคสเวนบยูคีเทียให้เมื่อที่นี่คือชีพบาทโฟมเรียงมกบาทบาทเอ็กเคสเวนบาทคือชีพประพันธ์แต่มีคนเพียงคู่บาทบาทจังสัตบัตรหรือกระทัวใบกับบัตรติดตามนั่งบ้านบัตรเชียงบัตรสมกุลสำหรับกระโดด HK7 Beautiful Care บัตรออกคุณชราเหม็นแทนให้ชิบิเซออกคุณตอนเนี่ยกรมตัวระบบขยมต่างออกนี้ออกคุณตลอดพวกไม้บงโอนอมประอมสไลปูมิงต่างออกนี้ได้ตายแต่ตกขยมบัตรในขนมใบโดนกระลองหมดขยมส้มตัวตัวยกการกระดกยังได้สลายดีขยมบัตรต่างออกนี้ของแม่ออกคุณออกคุณตลอดการสัมผัสระบบบงบอกนะออกคุณออกคุณรู้สึกรอสอดอาการยิ่งสไลก็ปีรูปิซาตุนพลนเตียนบัตรออกคุณชราสำหรับพิเศษจุนโปไอพิซารู้สึกรอการสอดสังเกตการเงินเป็นการคอนโทรลปีบงโอนมันท่านในขนมไอกราบได้ไอการจัดการตรงไหนนะออกคุณการตามนั้นทุสนาระบบโลกเรียนตั้งปีดาวประโคดจอบบัตรสินเชื่อขยมบัตรวัตเน่บัตรอินเทอร์วิวบัตรแรกเกิดยกคือโลกบัตรพิเศษโคชกองตระหนักสำคัญในฝั่งไหนออกคุณในอปทอมในขนมคำที่ชงเคนี้คือกรมหุ้นเอกเคสเวนโคเอทีดีบิวจิเคียออกคุณรอทางลูกสิงเกอร์ราชยศในปริศบัตรวัตเน่ร่วมช่วยในบัตรพิเศษกระทรวงออกคุณสมจิบุรีเอกเคสเวนเชี่ยชมฤในสำหรับโลกเนี่ยเอกเคสเวนน้อมลงเนื้อตะการเพียบโชคชัยอย่างปิดประกาศ